써주세요. 아버지 나를 사랑하시니 나의 모든 것 주께 드려요. 아버지 내가 여기 있으니 주님 영광 위하여 써주세요. 주님 교회 위하여 써주세요. 주님 나라 위하여, 주님 나라 위하여 써주세요. 이 시간 우리 교회를 위해서 함께 기도하면 좋겠는데요. 교회를 위한 기도 제목 7가지가 있습니다. 이 7가지 기도 제목들을 함께 소리내어서 함께 읽도록 하겠습니다. 시작. 주님의 사랑으로 하나 되는 교회 되게 도와주시옵소서. 몸이 안 좋아서 힘들어하시는 성도들에게 치유와 회복에 허락하여 주시옵소서. 하나님 보시기에 아름다운 교회로 성장하는 교회 되게 도와주옵소서. 다음 세대 교육부서 가운데 주님께서 함께하여 주옵소서. 담임 목사님과 교육자들이 우리 북병교회에서 사역하실 때 그분들에게 은혜를 베풀어 주옵소서. 앞으로 100년까지 나아갈 것인데 100주년까지도 하나님의 은혜로 성장하는 교회 되게 도와주옵소서. 여러 행사뿐만 아니라 지금 보내는 시간 가운데 주님께서 베풀어 주신 은혜를 깨닫게 하여 주옵소서. 이 시간 이 교회를 위한 기도 제목 7가지를 가지고 그 외에 교회를 위한 기도 제목을 가지고 함께 통성으로 교회를 위해서 함께 주여 3번 부르고 함께 기도하며 나가도록 하겠습니다. 기도합니다. 주여 주여 주여. 하나님 아버지 은혜와 사랑을 감사합니다. 하나님 아버지 우리 북한교회 가운데 좋은 귀한 아버지 하나님 종들을 보내주시고 또 귀한 일꾼들을 세워주시니 감사합니다. 하나님 아버지 특별히 우리가 교회를 위해서 기도하며 나갑니다. 하나님의 사랑으로 하나님의 말씀으로 감사가 넘치며 기쁨이 넘치는 하나 되는 교회가 될 수 있도록 도와주시고 특별히 하나님 아버지 몸이 좋지 않아서 몸을 다쳐서 아파서 지병으로 인해서 고생하고 힘들어하는 성도들에게 치유와 회복과 자유의 은혜를 허락하여 주시옵소서. 속히 깨차하고 일어날 수 있도록 도와주십시오. 하나님 아버지 또 하나님 보시기에 아름다운 교회로 날마다 성장하는 교회가 될 수 있도록 도와주시고 하나님 믿음의 사랑하는 자녀들 우리 다음 세대 교육부서 가운데 하나님 유치부와 초등부와 중고등부와 대학부 청년부와 모든 아버지 교육부서 가운데 하나님 함께해 주셔서 아버지 담임 목사님과 교육자들이 또 이 교회 분교에서 사역하는 동안에 하나님의 은혜가 차고원대로 넘치도록 누르고 차고원대로 넘치도록 채워주시는 주님의 은혜가 머물게 하여 주시옵소서. 아버지 앞으로 미래를 바라보며 날마다 우리가 더욱더 아버지 영적인 발돋움을 해나가는 우리 교회가 될 수 있도록 도와주시고 하나님 아버지 여름 행사뿐만 아니라 지금 보내는 시간 가운데서도 하나님 베풀어 주신 은혜를 깨닫게 하여 주시기 간절히 소원합니다. 하나님 아버지 또 예성이를 또 우리 중고등부 회장으로 세워주셨는데 하나님 아버지 중고등부가 더욱더 귀한 아버지 중고등부 나의 만족과 유익을 위해 가지려 했던 세상 일들 이제 모두 다 해로 여기고 주님을 위해 나버리네. 내 안에 가장 귀한 것 주님을 알미라. 모든 것 되시며 의와 기쁨 되신 주 사랑합니다. 내 능력 체험하면서 주의 고난에 동참하고 주의 죽으심 본을 받아서 그의 생명에 참여하네.
되시며 의와 기쁨 되신 주 사랑합니다. 나의 주. 이제 우리 중고등부를 위해서 함께 기도하면 되겠습니다. 중고등부를 위한 8가지 기도 제목이 있습니다. 하나님 보시기에 아름다운 모습으로 살아가는 우리 중고등부에게 해달라고 기도하면 좋겠고, 장기 개척자들과 우리 새 친구들이 이 자리에 나와 함께 기쁜 마음으로, 온전한 마음으로 예배를 할 수 있도록 은혜 내려달라고 기도하면 좋겠습니다. 이제 얼마 안 있으면 이제 거의 대부분이 계약을 할 텐데, 계약을 해서 이제 2학기를 시작할 건데, 이 2학기 때도 우리 학생들의 신앙이 끊어지지 않을 수 있도록 도와달라고 기도하면 좋겠습니다. 이 시간 그리고 우리 중고등부를 위해 수고하고 계시는 우리 선생님들, 그 김상 목사님 그리고 임원들 지금 기억해달라고 기도하면 좋겠습니다. 이 고3 수험생들 있습니다. 수능을 준비하며 수시를 준비하며 이 고생하고 있는 우리 수험생들 지금 기억해달라고 기도하면 좋겠고, 8월 때 계획 중인 행사 어쿠스틱 예배를 지금 준비하고 있습니다. 준비하는 가운데 항상 함께하라고 기도하면 좋겠고, 무더위에도 항상 안전히 지켜달라고 기도하면 좋겠고, 2학기 때도 우리 하나님께서 항상 함께하달라고 이 시간이 8가지 중고등부를 위한 기도 제목들 가지고 함께 주여 한번 부르고 함께 동성으로 기도하면 좋겠습니다. 주여 하나님 아버지 중고등부 친구들을 위해서 기도하며 나갑니다. 하나님 아버지, 날마다 하나님의 마음에 합당한 아버지 하나님, 그 옛날 다윗처럼 우리 사랑하는 중고등부 친구들이 하나님 마음에 합한 사람이 되어 날마다 준비되어지게 하여 주십시오. 다니엘처럼 에스더처럼 하나님을 경외하고 하나님 앞에 두려워 떨며 주를 사랑함으로 주님 앞에 귀하게 쓰임받을 수 있도록 도와주시길 원합니다. 하나님 아버지, 용의 머리가 되게 하여 주시고 꼬리가 되지 않도록 도와주시며, 하나님 어디가 무엇을 하든지 하나님 아버지께서 기뻐하시는 뜻대로 아버지 하나님 그렇게 삶을 살아가는 우리 중고등부 친구들이 있도록 도와주시옵소서. 하나님 아버지, 또한 기도하며 나가는 것은 하나님 아버지께서 함께하여 주셔서 아버지 하나님께서 붙들어 주셔서 아버지 하나님 우리 중고등부 가운데 하나님 아버지 은혜가 날마다 모르게 하여 주시고, 우리가 계획하고 우리가 준비하는 모든 행사와 일정 가운데 하나님께서 함께하여 주셔서 하나님의 영광을 바라보며 하나님 살아계신 하나님을 날마다 고백하는 우리 중고등부가 되도록 도와주십시오. 무더위 안전히 이겨주시고 지치지 않게 도와주시며, 새롭게 시작된 2학기의 하반기에도 하나님도 인하여 주셔서 모든 지혜와 지식과 명철의 근원이신 하나님을 경외하며 하나님을 의지하는 아버지, 그래서 주님 앞에 아버지는 기뻐하신 뜻대로 공부하고 놀고 그렇게 시간을 보내는 아버지 청소년 시절 될 수 있도록 도와주십시오. 하나님 아버지, 또 우리 아버지 하나님 또 말을 마지막 주에 되는 아버지 오쿠스틱 예배를 드리려고자 합니다. 하나님 아버지, 우리 선생님들이 아버지 청소년기에 가졌던 아버지 그 추억어린 은혜의 기억들이 사랑하는 지금 우리 중고등부 청소년들에게까지 잘 전수되고 이어질 수 있도록 은혜를 도해 주십시오. 그래야 하는 교회를 위해서 기도하는 우리 중고등부 친구들이 다 될 수 있도록 도와주십시오. 나의 평생에 가장 복된 일은 내가 예수님을 만난 것이라. 나의 평생에 가장 잘한 일은 내가 예수님을 주로 섬긴 것이라. 이 세상 살 동안 내가 걷는 길이 때론 험하여서 넘어질 때도 주의 강한 손이 나를 붙드시니 나는 예수님만 주로 섬기며 살리. 나는 주를 섬기는 것에 후회가 없습니다. 내가 서러운 모든 시간 나 주의 곁에니, 내가 걸어갈 보는 날도 주만 섬기며 살리. 오직 예수 이름 부르며 살아가리라. 나는 주를 섬기며
섬기는 것에 후회가 없습니다. 내가 걸어온 모든 시간 다 주의 은혜니 내가 걸어갈 모든 날도 주만 섬기며 살리 오직 예수 이름 부르며 살아가리라. 이것이 나의 간증이요 이것이 나의 찬송일세. 나 사는 동안 끊임없이 우주를 찬송하리로다. 이것이 나의 간증이요 이것이 나의 찬송일세. 나 사는 동안 끊임없이 우주를 찬송하리로다. 이제 우리 서로를 위해서 함께 기도하면 좋겠고 이제 서로의 기도 제목을 나누는 시간입니다. 이제 한 명씩 이 기도 제목을 잠시 생각할 수 있는 시간을 드릴 테니까 기도 제목을 한 번씩 생각해 보시면 좋겠습니다. 본인 인생을 살면서 어려웠던 점 있다면 다 말씀해 주셔도 좋습니다. 한 30초 정도 시간이 드릴 테니까 생각해 주시죠. 생각을 하셨다면 부장선생님부터 한 명씩 돌아가면서 기도 제목을 이렇게 나누면 좋겠습니다. 자, 우리 친구들 이제 방학이 이제 끝나가고 있는데 끝난 친구도 있고 끝나가는 친구들도 있는데 아마 이 기간 동안에 또 여러 가지 많은 일들을 했을 거예요, 그렇죠? 뭐 놀러 가기도 하고 또 여러 가지 뭐 공부도 했을 거고 또 여러 좋은 운동도 했을 거고 여러 가지 했을 건데 이 시간들이 어느덧 지나고 나면 지금 화요일가 지금 이제 중학교 1학년인데 조금 있으면 고등학생이 되고 좀 있으면 또 대학생이 되고 조금 있으면 직장인이 돼 있어요. 이 시간 자체가 어마어마하게 빨리 흘러가요. 저도 이렇게 학생의 시절을 지낸 지가 이렇게 오래되지는 않았는데 벌써 20여 년 이상이 25년 이상이 벌써 지나갔어요. 그만큼 이 시간 자체가 정말 빠르게 흘러가는 것 같아요. 근데 참 이게 후회되는 게 많아. 내가 학생 때 할 수 있었던 거 못한 게 참 많고 내가 청년한테 할 수 있었던 건데 못한 게 참 많은 것 같아요. 그래서 우리 친구들은 그랬으면 좋겠어요. 지금 이 시간 우리에게 주어진 시간들을 좀 최선을 다해서 좀 살아갔으면 좋겠어요. 내가 운동하겠다 하면 열심히 한번 해보고 내가 뭘 공부하겠다 하면 최선을 다해보고 또 내가 하나님 예배를 한번 열심히 들어보겠다 하면 정말 최선을 다해서 예배를 드려보는 그런 모습들이 우리 친구들 가운데 좀 있었으면 좋겠어요. 우리 친구들 항상 방학이 끝나고도 이제 우리가 이렇게 성도를 살아가는데 자기 주어진 시간 가운데 자기가 하고자 하는 것들, 하고 싶은 것들 정말 한번 최선을 다해서 또 열심히 다해서 한번 할 수 있는 그런 마음들을 좀 가졌으면 좋겠다 하는 좀 생각이 들어요. 그래서 꼭 그런 부분들을 한번 해봤으면 좋겠어요. 기억하면서 기대했으면 좋겠어요. 네, 다음 정욱이. 인생 사는데 뭐 어려운 점이 있거나 아니면 기도하면 좋겠는 제목이 있으면 말씀하면 됩니다. 없어요. 그럼 대사님. 한 명 말하고 다섯 명 빨리 말하기 빨랐어.
저는 우리 중고등부 친구들이 지금보다 더 하나님 사랑하면 좋겠고, 지금보다 더 예배를 잘 들으면 좋겠고, 지금보다 믿음이 더 좋아지면 좋겠고, 지금보다 더 저랑 더 오래오래 있었으면 좋겠습니다. 기도해 주십시오. 저 같은 경우에는 이제 여러분들 이제 다 계약을 하시겠 건데, 이제 계약을 해가지고 이 친구들이, 여러분 친구들이 야 교회 다니지 마 이런 말을 많이 하실 수도 있어요. 저한테도 그런 말을 했거든요. 그 말을 듣지 않고 이 학기에도 여러분들 신앙이 끊어지지 않았으면 좋겠어요. 그래서 이 자리에 나와서 예배도 하고 찬양도 하고 기도도 하는 그런 신앙이 끊어지지 않았으면 좋겠습니다. 그것을 위해서 좀 기도를 하면 좋겠습니다. 이제 저희 3명이 전해줄 기도 제목도 있고, 이제 서로를 위한 기도 제목도 있는데, 그리고 이제 자신이 미처 말하지 못한 기도 제목도 있을 거예요, 분명히. 그 기도 제목들 가지고 개인을 위해서 그리고 서로를 위해서 함께 통성으로 기도하며 나가면 좋겠습니다. 이 시간 우리 함께 기도하며 나가도록 하겠습니다. 하나님 아버지, 이 시간 서로를 위해서 기도합니다. 아버지 하나님, 서로가 서로를 위해서 기도합니다. 아버지 하나님, 빨리 흘러가는데 하나님 이 가운데 하나님께서 우리 은혜를 주셔서 우리 때 가운데 우리의 생활 끝에 우리가 감당해야 할 것들을 최선에서 감당할 수 있는 우리의 노력해 주시기 위해 소망합니다. 하나님 아버지, 우리가 더욱더 주님을 바라보고 주님을 의지하고 한 살이라도 어릴 때에 더 주님을 닮아가고 주님의 말씀을 배우며 하나님의 뜻을 분별하는 사람이 될 수 있도록 도와주십시오. 사랑하는 우리 청소년기에 하나님 주를 만나 배우게 하시고 인격적인 주님을 경험하며 아버지 저들이 예수님과 함께 동행하며 그렇게 살아갈 수 있도록 도와주십시오. 하나님, 학업이 힘이 들고 또 공부가 때때로 지치기도 하고 하나님 못하는 과목은 너무나도 하기 싫은 공부이지만 하나님 그럼에도 그때마다 하나님 앞에 하나님 겸손한 마음을 가지고 주님을 의지하는 마음으로 다시 공부할 수 있도록 도와주시고 하나님 진로의 앞길 인도하시는 분도 하나님이신 줄 믿고 하나님 바른 길로 걸어가기 위해서 날마다 준비될 수 있도록 도와주십시오. 미래를 준비하는 아름다운 청소년들이 되도록 하나님께서 함께해 주십시오. 하나님 아버지, 또 우리 중고등부 친구들이 하나님 학교와 학원뿐만 아니라 아버지 가정에서도 교회에서도 하나님께서 생각하실 때 하나님 보실 때 귀한 예배자로 그렇게 세움받을 수 있도록 도와주시고 하나님 무엇보다 오랜 시간 동안 함께하며 아버지 하나님도 깊이 알아가는 선한 능력으로 하시네 이끄신 발로 날 붙드시네 절망 속에도 흔들리지 않고 사랑하는 주 얼굴 구하리 선한 능력으로 일어서리 주를 의지하리 믿음으로 우리 고뇌하에 주 오실 그날 영광의 생활을 맞이하리 이전의 괴로움 나에 싸고 고난의 길을 걷는 날에도 주님께 모두 맡기누리요 끝내 승리의 날을 맞으리 선한 능력으로 일어서리 주만을 지어리 믿음으로 우리 고뇌하는 오실 그날 영광의 새날을 맞이하리 주님이 마신 고난의 승자를 우리도 남자며
채로 가며 예수와 모든 위에 살리라. 선한 능력으로 일어서리 주만을 지하리 믿음으로 우리 고대하게 주 오시구나. 승리의 새날을 맞이하리. 선한 능력으로 일어서리 주만을 지하리 믿음으로 우리 고대하게 주 오시구나. 영광의 새날을 맞이하리. 하나님 감사합니다. 오늘 8월의 둘째 주에 하나님께 온전한 마음을 다해 기도할 수 있도록 허락하여 주시는 감사합니다. 오늘 기도를 통해 하나님께서 우리 기도에 응답하여 주실 줄 믿고 감사와 찬양을 올려드립니다. 하나님, 우리 기도 가운데 응답하여 주시옵소서. 하나님, 여러 가지 기도 제목을 가지고 하나님께 간구하였는데 하나님 부족했던 부분들이 있다면 하나님 마저 온전한 마음을 다해 하나님께 기도하며 나아가는 우리 모두가 될 수 있도록 은혜 내려 주시옵소서. 하나님, 비록 이 기도에 많은 인원들이 참석하지는 못했습니다만은 참석한 우리 학생들, 선생님들 주님 기억하여 주시며 하나님 이분들에게 은혜를 베풀어 주시고 귀한 하나님의 능력을 경험할 수 있도록 은혜 내려 주시옵소서. 하나님, 닫힌 예배의 문, 찬양의 문, 기도의 문을 열어주시며 막힌 담을 허물어 주시고 주님께서 우리 가운데 함께하여 주시옵소서. 우리 기도 가운데 응답하여 주실 줄 믿사옵니다. 하나님, 사랑의 악달을 꺾지 아니하시고 꺼져가는 등불을 끄지 아니하시는 언약의 신실하신 하나님께서 우리 인생 가운데, 우리 신앙 가운데 함께하여 주시옵소서. 감사드리며 예수님의 이름으로 기도합니다. 아멘. 아멘.